పలికే బంగారం ఉద్యోగ విరమణ సన్యాసం శిష్యుడు ఉద్యోగం విరమించుకుని సదా భగవాన్ సన్నిధిలో ఉండిపోవాలని నాకు అనిపిస్తుంది భగవాన్ భగవాన్ ఎల్లప్పుడూ నీతోనే నీలోనే ఉన్నాడు నీవే భగవానుడు ఇది తెలుసుకోవడానికి ఉద్యోగం విరమించుకోనవసరం లేదు ఇంటి నుండి పారిపోను అక్కర్లేదు సన్యాసం అంటే బట్టలు మార్చుకోవడమో కుటుంబ బంధాలు తెంచుకోవడమో కాదు నీవు ఉద్యోగం విడిచిపెట్టనక్కర్లేదు నీ భారమంతా భగవంతునిపై వేయి అందరి బరువును మోస్తున్నది అతడే కోరికలు మొదలైన వాటిని వదిలిపెట్టినవాడు నిజానికి ప్రపంచంలో లీనమై తన ప్రేమను విశ్వప్రేమగా మార్చుకుంటాడు ఈ విధంగా ప్రేమను అనురాగాన్ని జగద్వ్యాప్తంగా విస్తృపరచడమే భగవద్భక్తులు చేయవలసిన పని ఇది సన్యాసం కంటే మేలైనది వీరు తమ బంధు బాంధవులపైన స్నేహితులపైన ఉండే ప్రేమ బంధాన్ని విస్తృతపరిచి కులమత జాతులకు అతీతంగా సమస్త జగత్తును ప్రేమించగలుగుతారు సన్నిహిత బంధువులను వదిలి వస్త్రాభరణాదులను విసర్జించిన వాడు వీటిపై చేత మాత్రమే కాదు అది తన ప్రేమ విశ్వవ్యాప్తం అయినందువల్ల అతనికి ఇంటి నుంచి పారిపోతున్నాను అనే భావన కలగదు పండిన పండు చెట్టు నుండి రాలిన విధంగా అతడు సంసారాన్ని ఛేదిస్తాడు అప్పటి వరకు ఇంటిని సంసారాన్ని ఛదించటం బుద్ధిహీనత శిష్యుడు ప్రతివాడు భగవంతుణ్ణి దర్శించడం సాధ్యమా భగవాన్ సాధ్యమే శిష్యుడు నేను భగవంతుణ్ణి దర్శించగలనా భగవాన్ దర్శించగలవు శిష్యుడు ఇందుకు నాకు మార్గదర్శి ఎవరు నాకు మార్గదర్శి కావద్దా భగవాన్ రమణాశ్రమం చేరడానికి ఎవరు నీకు మార్గదర్శి ప్రతిరోజు నీవు చూస్తున్న ఈ ప్రపంచానికి నీకు మార్గదర్శి ఎవరు మనోబుద్ధి అహంకారాలకు అతీతుడైన నీవే భగవంతుడు ప్రపంచాన్ని నీ అంతటా నీవే చూడగలుగుతున్నట్లు శ్రద్ధగా కృషి చేస్తే నీ ఆత్మను నీవే దర్శించగలవు ఈ అన్వేషణలో నీ ఆత్మయే నీకు మార్గదర్శి భగవంతుడు సాకారుడు నిరాకారుడు కూడా శిష్యుడు భగవంతునికి సాకారునిగా నామరూప యుతినిగా పూజించేటప్పుడు నేను తప్పు చేస్తున్నానా అనే సందేహం కలుగుతుంది శిష్యుడు భగవంతుని సాకారుణిగా నామరూపయుతునిగా పూజించేటప్పుడు నేను తప్పు చేస్తున్నానా అనే సందేహం కలుగుతూ ఉంటుంది అది నిరవధికుడైన పరమాత్మకు అవధులు కల్పించటము రూపరహితునికి ఒక రూపం ఇవ్వడం కదా అనిపిస్తుంది కానీ నిర్గుణ నిరాకార పరమాత్మను ఎల్లప్పుడూ ధ్యానించలేకపోతున్నాను భగవాన్ నీ పేరు నీకు స్పందిస్తున్నప్పుడు నామరూప సహితుడైన పరమాత్మను ధ్యానించటంలో తప్పేమిటి నీకు నీ వెవరో తెలిసే వరకు సగునిగా గాని నిర్గుణునిగా గాని ధ్యానిస్తూనే ఉండు